我上愛食越南料理，大家愛食越南料理嗎？在哪裡台灣？佇斗六，這是水煞越南料理，伊的物件攏做濟做好食的哦。來食菜頭，菜頭軟軟，閣有入味，超好食的。啊，咬一喙麵，河粉。真共哦，伊家點米粉的，足濟料，頭家娘少少幫阮，少彼講啥物？搞工搞工就完成這盤好食的米粉盤。歡迎大家來食好食的米線、米米米線，佮河粉。食一喙麵線看覓，敢若會鹹的。魚露會香。好食。台語寮厝短影片顧問來自好食好食。